เอาไก่ลงก็น้ำหยอดจักหน่อย แล้วก็คั่วให้มันสุกแล้วจั่งสิเอาน้ำใส่อันหลายๆ แล้วก็น้ำเดือดแล้วจั่งสิเอาหยวกใส่เด้อ คนลวงๆๆ พี่น้องเอ้ย หอมหวยซิมึงไป แกงไก่ใส่หยวก สูตรแม่ตู้ครับ เอา ตับ บอกง่ายว่า โอ้ มันต้องพันตับเนาะ แซ่บหลาย แม่น แน่ น้ำลาย คือตัวนั้นตัวเตี้ยลิด ผู้หนึ่งลิด ผู้เบิ่งลิดน้ำลายละเตี้ย พันเลยเหรอพ่อเนี่ย ครับผม โอ้ เป็นไง สุดยอด สุดยอดครับ โอ้ เป็นไงเนาะ พันเหียดวันนี้ จัดหนักจัดเต็มครับ โอ้ ไปพยาบาลเว้ยบาดนี้ สวัสดีครับ ผมวัยรุ่นครับ อีสานบ้านทุ่งน้อยครับพี่น้อง เช้านี้มื้อนี้ครับ มาซื้อเนี่ยหนองภูโคกนี่แหละครับนี่ เส้นทางวาปีร้อยเอ็ดครับ ว่าสิไปซื้อเนื้ออยู่บ่อนเคยไปเอาล่ะครับ ไปพี่น้องไปเบิ่งว่าสิมีบ่ เพิ่นสิเฮ็ดบ่ เพิ่นสิชำแหละบ่มื้อนี้เนาะ จั่งไปเบิ่งกันอีกทีหนึ่งครับ อ่ะ มาฮอดแล้วครับพี่น้อง โอ้ เสี่ยว นี่ให้จัก 2 โลนะครับ เอามา โอ้ มี โอ้ ครับ สวัสดีครับ เอางามๆ จัก 2 โลเนี่ย มื้อนี้ โอ้ย แขนต้นเตียนพี่น้องเอ้ย อยากงามๆ เป็นได้แต่แก่ฟาร์มไก่ เออ กันเรื่อยๆ แล้วก็ โอเค พอได้เก็บไข่อยู่ตัว ไข่ออกดีบ่ ก็เต็มร้อยอยู่ เตี้ย บ่ ลูกทีมบ่ทันมามื้อนี้ มื้อนี้ลูกทีมบ่มา สิ เพราะว่าสิไปเตรียมไว้ แนวอยู่แนวกินไว้ พอดี ช่องวิถีอีสานเพิ่นสิมาเยี่ยมมายามก็เลย มื้อเนี่ย แม่น ก็เลยเตรียมแนวอยู่แนวกินไว้ถ้าเพิ่น ขอบคุณหลายๆ ตอนเช้านี่ เด้อ ครับ มาซื้ออยู่หนองภูโคกนี่แหละครับพี่น้อง โล 280 ครับ เนี่ยมันงาม ผู้ที่อยากซอยจุก็มาเอานี่ล่ะ ส่วนมากวัยรุ่นก็สิมานี่แหละครับ เนื้อสดๆ แม่น โอเคครับ ขอบคุณครับ สวัสดีครับ ไปแล้วครับ จ้า โอ้ ผู้ที่อยากซอยก็มาเด้อครับ หนองภูโคก เส้นทางวาปีร้อยเอ็ดแล้วนี่แหละครับ ไป พี่น้องเฮากลับบ้าน กลับทางวาปีแล้วครับ โอเคครับ สวัสดีจ้า มื้อนี้แม่ตู้เสียนพามาแกงไก่ เอาไก่ลงก็น้ำหยอดจักหน่อย แล้วก็คั่วให้มันสุกแล้วจั่งสิเอาน้ำใส่อันหลายๆ แล้วก็น้ำเดือดแล้วจั่งสิเอาหยวกใส่เด้อ มันจั่งบ่แหล่ติญ่า มันจั่งบ่แหล่ สวัสดีจ้า ปุ๋ยอีสานบ้านหนองน้อยจ้า แม่น้องวันศิลป์กำลังลอกหยวกให้อยู่ ว่าสิอันเฮ็ดไว้ถ้าต้อนรับอันทีมงานวิถีอีสานพี่น้อง เพิ่นนั่น เพิ่นสิมายามพะนะ มาเยี่ยม มายาม น้ำใส่ น้ำใส่เลย เอาใส่ มันปดเลย มันเปื่อยกัน ต้องเอาหยวกมาใส่ พอเอาไป มันสิเอาน้ำจำนี่ ประมาณจำนี่พอดีกับไก่ ให้มันเดือดก่อนเด้อพี่น้อง จั่งเอาอันหยวก มาใส่ หยวกใส่มันจั่งบ่แหล่เนาะ ไป โอ้ น้ำเดือดแล้ว ได้เวลาเอาหยวกลงแล้วครับ ย่าตู้บ่อยู่ ย่าตู้บ่อยู่ ย่าตู้ลาวก็ไปเอาหยังบุนี่ เตรียมอันนั้นแน่นี่แน่แล้วครับ รอไว้ถ้าเต็นท์วิถีอีสานครับ พร้อมทีมงาน ช่องใหญ่เพิ่นสิมาเยี่ยมมายามอีสานบ้านหนองน้อยครับ จั่งใดก็ถ้ามากินข้าวนำกันนะครับเด้อมื้อนี้ ก็มีอาหารสิงโตครับ แกงไก่ใส่หยวกนี่แหละครับ อ่ะ ไปเบิ่งกันอีกทีหนึ่งครับ โอ้ ชมบรรยากาศ เดี๋ยวไปกัน พ่อเบิ่งอยู่เด้เนาะครับ เพราะว่าเขาเขียวแล้ว ก็บ่อนที่บ่อนห่างเนี่ยธรรมดาแหละครับ สมมันแล้ง สวัสดีครับ พี่น้องปองปายสุขุสุขคนครับ ผมบ่าวปุ้ยครับ วันนี้ก็ได้มาหาวัยรุ่นครับ มาต้อนรับช่องใหญ่เต็นท์วิถีอีสานครับ พร้อมทีมงานครับ จักสิมาหน่อยแม่หลายก็จั่งเบิ่งกันนะครับ แม่นครับ เอาจั่งได้เบิ่งกันยาวๆ ครับ มื้อนี้ครับ ก็รออยู่ครับ เพิ่นว่าสิมาช่วงเที่ยง นี่ก็จ่อเวลาแล้วครับ เบิ่งกันยาวๆ ครับ เอาเหลือมีตู้ คนลวงๆๆ พี่น้องเอ้ย หอมหวย ซิมมึงไป เดี๋ยวซิมก่อน ซิมมึงนะ จางเข้ม เฮ็ดอ่อนๆ ไว้ แซ่บครับ ห้องหมอกอีกแล้วพี่น้องเอ้ย แกงหม้อใหญ่อยู่จ้ะ มาเถอะ เพิ่นมาหลายคน แม่น แกงหยวกใส่ไก่มาเด้อ แฟนคลับ แกงไก่ใส่หยวก สูตรแม่ตู้ครับ แซ่บๆ นี่จ้า เพิ่นมาฮอดแล้ว อันนี้ ช่องวิถีอีสานจ้ะ โอ้ สวัสดีครับ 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 สวัสดีจ้า สวัสดีครับ สวัสดีครับ โอ้โห เห็นแต่อยู่ในเด้อ สวัสดีครับ สวัสดีครับ สวัสดีครับผม ครับ สวัสดีครับคุณแม่ครับผม สวัสดีครับ โอ้ ดีใจหลายครับผมครับ มื้อนี้มาเยี่ยมอีสานบ้านดงน้อย เป็นไงพ่อ ช่วงนี้บรรยากาศทางนี้เป็นไง ฝนตกดีบ่ ก็ซุ่มเนี่ยอยู่เด้ ฮูบ ครับผม ฟังมื้อวานมื้อก่อนนี่ก็ฮูบสิตก ครับผม ตกอยู่ ครับ คือคัก เด้อ โอ้ เห็นตัวจริงแล้วหล่อเนาะ ครับ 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 มาครับพี่ มิสเตอร์ลี ครับผม อันนี้มิสเตอร์ลีเพิ่นมาจากกันเพิ่นพ่อ มาจากฝรั่งเศส เบิ่งว่า เบิ่งอยู่ครับ เพิ่นรู้จักเบิดทุกคนเด้ บ่แม่นธรรมดาเด้ รู้จักหลายกว่าผม รู้จักคนละ 9 เดือน เบิ่งแต่เก้า บ่ อันนี้ชื่อว่าหยังครับนี่ แม่วันศิลป์ แม่วันศิลป์ โอ้ย แล้วผมยังบ่รู้จักเลยครับผม นะครับ มานั่งครับ เอา มานั่ง โอ้ย ค่ะ เชิญเจ้าของเลยเด้ อ๋อ นั่งๆ ครับ เออ นั่งครับผม คือคักแท้บรรยากาศ อันนี้ บ้านเฮาครับ โอ้ อันนี้นาพ่อแม่นมันบ่ครับ แม่นครับ นาใหญ่รุ่น พี่ของ ครับผมครับ นี่ไอ้จุเฮา ได้อยู่ได้กิน โอ้ เตรียมไว้คัก แล้วนี่ ของฝาก คือเตรียมไว้คักให้แน่เนี่ย มื้อนี้ ซอยจุครับ ครับผม มื้อนี้พ่อถากับพญาพรหมบ่ได้มา ครับ อันนี้ว่าเดี๋ยวเบิ่ง เมาก่อนแล้ว น็อกก่อน เห็นแต่บ้านเนี่ยแล้วตัวดอก ครับ ไปครับ วันนี้ ตามสบายเลยครับ ขอบคุณหลายๆ ครับ เบิ่งเสียเต็มพันเต็ม โอ้ โอ้ย พอแล้ว โอ้ วัยรุ่นนี่ยอมแพ้เลยตัวดอก อ๋อ สิล่ะครับ เก่ง เก่ง ยอมรับเลย สมมุติว่า 500,000 600,000 นี่คุณ โอ้ย บ่ปานนั้นครับ ส่ำกันนั่นล่ะพ่อ บ่ได้ว่านะครับ เทียบ เทียบ วันนี้พี่ลีเพิ่นก็เลยชวน แต่ว่าผมก็ว่าอยากจะมาแล้วก็เลย วันนี้พี่ลีเพิ่นว่า โอ้ เจ้าก็อันรู้จักพญารุ่นอยู่บ่ โอ้ย ก็รู้จักอยู่ โอ้ ท่านไปเล่นนำลาวจักมื้อล่ะ ว่าสิไปก็ไป เพราะว่าวันนี้ก็เลย ตอนแรกไว้มาวันเสาร์นั่นบ่เนาะ วันนี้บัด ผมก็เลยสิกลับบึงกาฬนะครับ เสาร์อาทิตย์ ก็เลยจ่อแหน่ สายงานไปทางพุ้นอีกนำบัดนี้ แม่นครับ แล้วบัดนี้วันจันทร์วันอังคารก็จะพากันลงพัทยาไปหาเฮียเวยอีก ไปส่งพี่ลีพร้อมนี่นะครับ ก็เลยเวลามันเลยจ่อ เลยว่า โอ๊ย เลยไปมื้อวันศุกร์นี่ตัวเฮาว่าติ ครับ แม่น เพราะว่าก็เลยอยากมาเล่นนำ อยากมาเห็นกันซื่อๆ ดอก บ่ได้อิหยังมากมายเพิ่นก็เนาะ มากินม่วนๆ มากิน มานี่นำกันม่วนๆ นี่เนาะ ครับ แต่ว่าก็อยากให้คุณพ่อไปทางพุ้นเรื่อยๆ เด้ อยากหาเวลาไป ครับ เนาะ ครับ ไปทางพุ้นช่องว่างนิดหน่อยก็สิพยายามอยู่ ได้ครับ เพราะว่าเคยไปเล่นนำพญาปอมก็ ครับ ทักทายแอดมินต่ำครับ กับเบารถบ่ ครับ ครับ แม่นๆ ครับ ครับ ปอม ไอ้ต้น แม่น ครับ เพิ่น ไอ้ต้น ทักทายเพิ่นพอดีเฮ็ดคลิป เกี่ยวกับการเฮ็ดคลิปหาอยู่หากินน่ะ มันมีปัญหาก็เลยว่าไปศึกษาเพิ่นนะ เพิ่นว่า ครับผม ก็เลยว่า มันก็ปัญหามันก็ถามว่า เกี่ยวกับงูกับนั่นกับนี่กับปืน เฮาสิลงอยู่บ่ปืนนี่ ก็เลยว่าไปศึกษา เสี่ยงครับปืน ก็เลยว่า ไปศึกษา เพราะว่าตอนนี้ ศึกษามีปอมกันนะว่าซั่นเด้ ครับ เพราะว่ามันมีปัญหา คือจั่งตอนนี้ช่องใหญ่ๆ ที่ตอนนี้ที่นั่นก็เห็นดีเจภูมิอะครับ ตอนเนี้ยคลิป 2 ปีแล้วเด้อครับ เขาเอามาไล่ย้อนหลังเอา ยุ่งวะนี่ ยุ่งแล้วครับ โอ้ ก็เลยผมก็ยังว่าผมก็เลยแบบ ความตัวใดมันเสี่ยงๆ เฮาก็บ่อยากจะเฮ็ดเนาะ มันบ่คุ้มค่า เนาะ เฮาหากินแบบบ้านๆ เฮา แม่น ๆ ก็เลยว่านี่ก็เลยปรึกษากัน อันนั้นเฮาบ่เอาดอก อันนี้แนวผิดกฎหมายบ่ต้องเฮ็ดก็ได้ตั้ม ก็เลยว่า แม่นครับ แม่น มันบ่คุ้มนี่แหล้ว มันบ่คุ้ม ย่านมันพลาด ย่านมันก้นของขาดตอนสิขึ้นฝั่งนี่แหม 200,000 300,000 มาเหี่ยบึ้มทีเดียวนี่ โอ้ย จบเลยตัว แม่นครับ มันอันนั้นเสี่ยง เพราะว่ามันเสี่ยงในการที่เฮาเฮ็ดมาหลายๆ มันสะสมมา แม่นครับ อย่างมันสิพลาดเนาะ ครับ มันเป็นของบ่มีฮากเนาะ แม่นบ่ล่ะ แม่นครับ เจ้าเขาสิยกข้อมือได้เด้อ ถูกต้องครับ ตื่นมาแล้วช่องเฮียช่องหายครับ มันเป็นจั่งซั่นนะครับผม เฮ็ดโซโลอยู่เด้อ ครับ มันของบ่มีฮาก บ่มัน อยู่เฮาหากินแบบบ้านๆ เฮามีอันใดก็หากินไปแบบนั้นแน่นี่แน่ เป็นไงครับพี่ลี่ ดีใจบ่ ดีใจหลาย ดีใจหลายนะ ครับผม โอ้ย วัยรุ่นเฮียแตกเฮียแตกนะ โอ้ย ช่วงนี้ตื่นเต้น แต่พวกมันซ้ำสิได้ไปกรุงเทพฯ ถ้าเป็นสมัยเป็นเด็กน้อยแล้วเนาะ แม่ตู้ ก็แม่ตู้เต้นเด้อ คุยกัน ครับ ไม่ได้เนาะ สิแล้ว คำบ่ได้เฮ็ดจังซี่ก็บ่รู้จักกัน ก็บ่ได้มาหา กัน แม่น เดี๋ยวผมไป อันนี้ เอาตามสบาย ปุ๋ยเด้อปุ๋ย อันนี้น้ำประปานี่มาฮอดพี้เลยบ่คุณแม่ บ่เด้อครับ บ่ ปุ๋ยโดน ซื้อตัวน้ำมาใส่นั่น โอ้ จากองค์ใหญ่นี่ เนี่ย โอ้โห ผมนึกว่าคือดีแท้ มีฮอดน้ำประปา อยู่วิถีอีสานยังบ่ฮอดอยู่ เลยเจาะเอาแล้วคุณแม่ แต่ว่าน้ำทั้งหมดมันจะ ครับ เอากินเลย กินเลย ตรวจจากกันเลย เออ จุแล้วบ่นั่นน่ะ จุแล้ว เอามาอยู่หัวหน้าเงี้ย จุน้ำเด้ออีกเจ้ มาปานนาลีเนี่ยแม่ ลอยเรือ เออ ตะดา ครับ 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 ย่างนะบ่ ย่างอยู่ประตู ครับ ย่างหมักอยู่ บ่กินเนี่ยแต่นี่เพิ่นกินเนาะ อย่าแต่ว่า อย่าแต่เป็น อย่าแต่ว่าสันเจ้าเด้อ มันเป็นหม้อเก็บเครื่องครัวเด้อ โอ้โห มันเอ็ดดีเนาะมาเนี่ย โอ้ ที่แรกผมก็ว่าสันเจ้า กำลังสิยกมือมา หลายคนอยู่เนี่ย ที่ว่า เอ้ย มันคือสันเจ้าเด้อ ที่แรกว่าสิมาเด้ หลายคนอยู่ว่าคอมเมนต์ว่าบ่ต้องมาเด้อว่าซั่น ครับ มันคือเลยไหม มันคือแล้ว เอกลักษณ์นั่นเนี่ย เอกลักษณ์ที่มาพร้อมกันครับ ครับผม หมู่ยายรุ่นตั้ง อันนี้นี่เป็นทั้งคุณพ่อคุณแม่นี่เป็นเบิดเนาะ ท้ายกองมันบ่ครับ ครับ ก็ซอยๆกัน ซอยกันไป ตื่น แต่ว่าบักโคนนี่ก็โอเคอยู่ จับได้อยู่ แต่ว่ากาแฟนี่สิเป็น โอ้ย มีดเมิดเพิ่นนี่ เพราะว่าผมสิเอาไว้ในอัน ในกรง เพื่อว่าบ่อยากให้มันนั่นออกไปทางนอกแหม ครับผม โอเค อีต้นเล่าเลย กาแฟมันมากัด แม่นครับ แม่น โอ้ มันพาไปหาหนู เลยบ่ได้ไปจบคลิปเลยมื้อนั้น เลยหยุด นี่ผมก็ผูกไว้ บ่อยากให้มันไปทางพุ่น แม่นครับ มันควรผูกไว้กัน นอนเลย กาแฟ เอาออกมาอีหล่ามา มาอีหล่ามา โคน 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 นี่มัน นี่แผลตอนนี้ ครับผม คือตอน ตอนนี้ โอเค ครับ โอ้ มันบ่เห็นเนาะ แม่น มันหายแล้วครับ หายแล้ว เพิ่นนั่นเรื่อยอยู่ดอก เพิ่นนั่นบุก ว่าน้อยใหญ่นี่บ่ย้านเด้ เพิ่นเก่งหลาย เก่งหลาย ครับ นี่เป็นนมเย็น นมเย็นนี่เป็นนักเลงแน่ นมเย็น ไป เพิ่นนี่จะลูบยาก เพิ่นนี่ ลูบยาก ครับ บ่คือเพิ่นนี่ บ่คือเพิ่นนี่ เพิ่นนี่อุ้มได้ เออ อุ้มได้ ครับผม กาแฟ กาแฟ แฟนคลับก็ส่งมาให้ อัน ไอ้ปอกคอมาให้หมู่หนึ่งมันก็ใหญ่ อันนี้ก็แฟนคลับก็ส่งมาให้อีก โอเค ครับ เพิ่นขี้อ้อน มื้อหนึ่งเขาเมียในบ้านเขาก็เรียนอันหยอกกัน หยอกกัน หัวไปตำไม้ ตำ โอ้ หัวตำไม้ โอ้ย สนดอก โอ้ เจ็บอีก เจ็บ ไป กาแฟพี่ไป อีหล่าไปหาหนูวะ ไปหนู เก่งเนาะ ครับ มันอยู่อ้วนแก่นขึ้นกับอัน คันแม่นคนก็แม่นผู้ชายนั่นแหละเพิ่นนี่ โอ้ เพิ่นนี่มันบอกง่ายนี่ แต่ว่าเวลาผมอยู่ไสก็สิมักไปนั่งอยู่ตักไปเฟียอยู่หั่น ยามมื้อแลงก็สิมักไปอยู่ในเฮือน ไปอยู่ในบ้านในเฮือนเลย เพราะว่าบ่อยากให้อยู่ข้างนอก อยู่ ครับ นอกนี่ก็ ครับ ย้านเขากัดมัน ครับ มีหมาป่าผม หมา บ่ครับ อ๋อ มันมีแบบหมาทั่วไปก็อาจสิมี ที่ว่าหมาเขาเจ้าออกหากินไปเรื่อยๆจังซี้แม่นก็มี ครับผม เอิ้นว่า ก็เลยเอิ้นว่าเป็นหมาป่า เป็นบางเทื่อหมาบ่มีเจ้าของ หากินไปเรื่อยๆ ที่ว่าอยู่นำเจ้าของ บางเทื่อเขาเจ้าบ่ให้กินข้าวกินน้ำมา มันก็จรมาจังซี้ บางเทื่อเนี่ยอยู่ในกินหมู่นี่เหลือ มันก็ไม่กิน ครับ ก็เฮาก็ต้อง ผมก็เลยต้องเอาเขาใส่กรงไว้แม่นครับ ย้านมัน ย้าน แม่นครับ ครับ ย้านมัน เพราะว่าส่วนมากหมาเถือบ่กัด บ่กัดมันเด้ มันสิมีแต่หมาแม่ต่อหมาแม่สิกัดกัน โอเค หมา ครับ แม่ ครับ มาบ่บุ มันไปหาขี้หาเยี่ยวบุ กาแฟ โอ้ บ่มา บ่มาเลย แปลกใจ กาแฟบ่มาบ่ เอ้ย ไปหาหนูบ่กาแฟ โอ้ แล่นเลยคันดู มาเร็ว มาเร็ว คันว่าหาหนูนี่เก่งคักมัน เดี๋ยวก็สิพามันย่างมาหน่อยหนึ่งก็สิเอาไปนอน เมื่อยแล้วมึง ผมเฮ็ดมันไว้ ย่านมันมีลูกมีเต้า โอ้ แฟนคลับเพิ่นก็ถามหาหลายอยู่ว่าอยากได้ลูกได้เต้ามัน มันบ่แม่นตัวใดตัวพัน คันไปพ้อหมาเหี่ยวเว้ย คักกว่านี้อีกนี่ หมาพันธุ์เดียวกันนี่ล่ะ เออ อันนี้เจ้าสมหรือเจ้าขมครับอันนี้ เจ้าขมของเจ้าล่ะ โอเค อำลำบ่ มาไปพ่อ พ่อมา เอาเลย เอาเลยครับ เสืออำลำเสือ เบิ่งพี่น้องบัดเนี่ย เอา ตับนั่น บอกง่ายว่า โอ้ มันต้องพันตับเนาะ แซ่บหลาย แม่น แน่ เขาบอกไปซั่นเนาะ มันเลยก็กิน นี่ครับผม เอ้ยเนาะพี่น้อง 30 กีบ ห่อชิ้นงัวสดๆ คือน้ำลาย คือตัวนั้นตัวเตี้ยลิด ผู้หนึ่งลิด ผู้เบิ่งลิดน้ำลายละเตี้ย พันเลยเหรอพ่อเนี่ย ครับผม โอ้ เป็นไง สุดยอด สุดยอดครับ โอ้ ไข่ต้น วัยรุ่นเห็นก็อดบ่ได้เด้แนวหมู่นี้ เอาพ่อ สายจวดสายโหดคือกันเด้ ประเภทอาหารหมู่นี้ อาหารสิงโตนี่ สุดยอดครับผม ครับ นั่นน่ะ พันตับ เอาเลย เอาเลยครับ เออ 30 กีบ พันตับเลย เออ ครับ ได้กินเอาเนาะ บ่เอาเลยบ่ครับ บ่ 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 ยังคือบ่ได้ ครับผม โอ้ ครับ เห็นพานไปใส่เบ็ดกบ โอ้ ทำยังไง เออ ทำยังไง โอ้ โอ้ มึงดูเตี้ย เออ เป็นไดเนาะ พานเหียดว่านี่ จัดหนักจัดเต็มครับ อันนี้เนื้องัวพ่อรุ่นบ่เนี่ยครับ ตัวนี้เห็นบ่ เพราะว่าอันนี้เป็นเนื้อ เนื้องัวไทย เนื้องัวไทย งัวกี้ แม่น งัวกี้ครับ ทางผู้ใดเอิ้นงัวกี้เนาะ แม่นพ่อ มันหอมเหมือน งัวทาง คันเขตทางละเอียดก็เอิ้นงัวไทยกระโดน แม่น แม่น นี่แหละมันแซ่บไหม ประมาณนี้ครับ เนี่ยมันหอม เนี่ยแน่น โอ้ยพ่อจัดก่อน ไป พ่อ เอาอยู่หนองคูโคกครับ โอ้ เขาเจ้าจัดวิถาย่างคัก อ่ะ ตามสบายครับ แซ่บๆ ครับ มื้อนี้ ช่องใหญ่มาก พอวัยรุ่นก็ตกใจเด้สั่น นี่ครับ พอวัยรุ่นนี่กาแฟออกมาต้อนรับแฟนคลับครับ กาแฟอยู่หั่นล่ะ อีหลายอยู่หั่นล่ะ สามหน่วยละ 50 บาท สามหน่วย 100 กาแฟแม่นหยัง จ่มหยังอยู่นี่ จ่มหยังอยู่นี่ หืม หล่ะ จ่มหยังอยู่นี่ล่ะ เดี๋ยวพ่อพาไปหาหนูเด้อ พาเพิ่นไปหาหนูเด้อ อ๋อ ตัง มาครับ มาครับ แฟนคลับทุกผู้ทุกคนนะครับผม ทั้งอีสานบ้านดงน้อยนะครับ มื้อนี้ก็กินข้าวกินน้ำร่วมกันได้เพียงเด้อ โอ้ เนี่ยกินอาหารสิงโตเฮาก็หลายอยู่ครับ เนี่ยอยู่ในกิน เอตูด มาถึงตัวบ่บกเลยมัน ได้กินหลายครับ ครับผม แกงไก่แม่เพิ่นตักมาสี่ถ้วยแล้วครับผม สุดยอดหลายมื้อ อ่ะ แซ่บๆ ครับ ครับ กาแฟมาต้อนรับแฟนคลับเลยพี่น้อง ครับผม เอาหูเนาะ ไปมักอยู่ในบ้าน บ่ใครให้อยู่ข้างนอกคือว่าแหละครับ ให้เพิ่นนะ มักเล่น มักให้ลูบ ให้อยู่ ยามนอนก็จั่งนั่ง ยามเฮาไปนั่งก็จั่งนั่งตักปั๊บโลดเด้เพิ่น เป็นหมาขี้อ้อน แต่ว่าเวลาออกศึกนี่ โอ้ย จัดหนักจัดเต็มเพิ่นนี่ บ่ธรรมดา คันออกแล้ว จักหน่อยจั่งไปเบิ่งกันอีกทีนึงครับ ว่าสิพากาแฟไปหาหนูสิหมานบ่หมานครับ ไปบ่กาแฟ ไปบ่ ยังคิดดังมัน บ่ มันเป็นหวัดซื่อๆ ดอก มันสิจามคือคนนี่ล่ะ ปีกปีกปีกนี่ล่ะ มดเข้าดังสิเมื่อกี้ เด้ ขึ้นมันไปหาหมด ไปทางคุณบ่ นี่คือดิมีของฝากครับ ครับผม เป๋าครับ ผ้าทิศ ผ้ามาเดียวครับ เดี๋ยวผมมัด ขอบคุณมาก ดีใจหลายครับ ดีใจหลายครับผม มาเดียวให้แฟนครับ ของฝากจากเล็กๆ น้อยๆ ครับ จากทีมงานอีสานบางน้อยครับ วัยรุ่นครับ ขอบคุณหลายๆ ครับ โอ้ บ้านพยาบาลเว้ย บ้านนี่ ได้ผูกแอวเลยมาเดียว ครับผมครับ ต้องขอบคุณที่พ่อรุ่นหลายๆ ครับผม ขอบคุณครับ อีแม่ตู้ แล้วก็พี่ปุ้ยพ่อครับ ขอบคุณหลายๆ ครับพ่อครับ พยาบาลต้นนี้ พยาบาล ดีใจครับ ครับ บ้านดงน้อย โอ้ ดีใจเนาะ โอ้ อ้ายมายามสุดยอดเลยครับ ดีใจหลายๆ อันนี้ผมมีของมาต้องมาฝาก บ่เป็นหยังครับ บ่เป็นหยัง ก็ โอ้ย โอ้ย สำนีดีใจครับ ดีใจครับ ครับ ที่ เบิ่งแน่ ช่องใหญ่ๆ มาเยี่ยมมายามครับ ว่างก็มาเล่นนำกันอีกครับ ขอบคุณหลายๆ ครับพ่อ ครับ ขอบคุณครับแม่ แล้วก็ขอบคุณแม่ปุ้ย แล้วก็แฟนคลับ ครับ อีสานบ้านดงน้อยนะครับผมครับ ที่คอยเป็นกำลังใจนะครับเนาะ บ่ว่าจะเป็นทั้งอีสานบ้านดงน้อยแน่ แล้วก็ฝากช่องทั้งวิถีอีสานแน่นะครับผม ฝากติดตามเป็นกำลังใจให้กับทั้งทีมงานเราแน่นะครับ ทั้งสอง เนาะ ทั้งสองช่องนั่นแหละครับเนาะ ครับผม จะได้ขอบคุณแฟนคลับสมองสุบอนครับ ครับผม ติดตามที่ชมอีสานบ้านน้อย วิถีอีสานครับ เต้นวิถีอีสาน วันนี้คลิปนี้ครับ วัยรุ่นครับ เต้นวิถีอีสานครับ พร้อมครับ นคลับ แฟนคลับครับ พี่ลี่ครับ ขอกล่าวคำว่าสวัสดีครับ ครับผม สวัสดีครับ ว่าไงว่าถ้าติดตามมาทั้งเบิดก็จักเดือนก่อน โอ้ 9 8 เดือน 8 9 เดือนแล้ว 8 9 เดือน ติดตาม โอ้ ขอบคุณครับ ว่าไงว่าแต่เพิ่นใหม่ๆ ตัวนี้ เพราะมันเพิ่งถึงครบรอบ 1 ปีไป วันที่ 14 วันนี้ครับ 14 บางอย่างเนาะพ่อเนาะ ครับ แม่นครับ ครับผมครับ มื้อนี้ก็ได้มาเยี่ยมมายามอีสานบ้านดงน้อยพี่น้องครับผมครับ แล้วก็หวังว่าอีสานบ้านดงน้อยคงไปเยี่ยมมายามเฮา ไปครับ ไปรุ่นไปเที่ยวแล้วครับ ว่าไงว่ามื้อนี้ก็ต้องขอขอบคุณของต้องของฝากพร้อม ของฝาก นี่พี่น้องครับผม อันนี้ได้ผ้าขาวม้า มีเล็กๆ น้อยๆ ครับ อันนี้อย่างครับพี่ ขอเบิ่งนะครับผม เป็นกระเป๋าน้อยครับ กระเป๋าน้อย ใส่เงินเต็มหันเลยครับนั่น กระเป๋า อะไร กระเป๋าค่ำกระเป๋าคูณ แม่นครับ ของอีสานบ้านดงน้อยครับ นี่ครับผมครับ อีสานบ้านดงน้อยครับผม แฟนคลับ งามหลาย อันนี้เป็น โอ้ เอากลับฝรั่งเศสเลยวะนะ แม่นครับ สุดยอด ของ ครับ ก็คิดว่าเดี๋ยวต่อไปวิถีอีสานเฮาก็จะได้ขอลอกเลียนแบบพร้อมเด้ เอาเลยครับ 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 โอ้ ยินดี เลยครับ จะได้ขอลอกเลียนแบบหาได้มาไว้ ครับผม ครับผมครับ สำหรับไว้ให้ต้อนถ้าฝากพี่น้องแฟนคลับเฮาที่มาเยี่ยมมายามเนาะอีแม่เนาะ ก็เชิญอีแม่นำเด้ออีแม่ ถ้าได้ไปก็ไปนำกันนะครับเนาะ ว่าสิไปนำกันเลยล่ะครับ ครับ ชุดนี้แหละ สามสี่ เอาพี่น้องครับ ก็ขอบคุณหลายๆ ครับผม สู่ผู้สู่คนหลายพี่น้องครับ ทั้งสำหรับแฟนคลับเฮาที่ติดตามบ่ว่าจะเป็นทั้ง YouTube แล้วก็ทาง Facebook นะครับเนาะ ครับ ก็จะฝากติดตามทางช่องอีสานบ้านดงน้อยนำแน่ ครับ เพราะว่าทางนี้ก็ โอ้ สุดยอดหลาย เพราะว่าแต่ว่ามื้อนี้ก็ดาราเฮาเหี่ยเนาะพ่อเนาะ ไปแหวนน้องกาแฟ กาแฟไปใส่ ไปพักผ่อนแล้ว บ่ได้หนูอยากอายไปเลยเพิ่น แต่ว่าเรื่องความหมานบ่ต้องห่วงครับพี่น้องกาแฟนะครับเนาะ บ่มีพลาดมาไวลี ครับ สุดยอด บ่ได้เบิ่งไว้ก่อนคือว่าแล้วเนาะ ครับผม ถ้าแม่นบั้งไฟก็จับจูดแล้วครับมื้อนี้ แม่น ไม่ คือทายใส่กันเลยเตีย อันนี้บ่เป็นหยังครับผม ครับ นี่คือบรรยากาศมันม่วนเนาะครับเนาะ ครับ ครับ เอาพี่น้องครับ สำหรับคลิปนี้วิถีอีสานฝากไว้เท่านี้ก่อนครับผมครับ ครับ สวัสดีครับ สวัสดีครับ ครับผม ครับ จังได๋ก็ ปรึกษาอิหยังถามกัน แม่น นั่นกันได้ครับผม แม่นเลยก็สิพ่อสิไปยามนำอยู่ครับ ครับ เอาไปไว้มาเนี่ย จวดจ้านแม่นนั่น โอ้ เอาละ เอาละ โอ้ย บ่ มันบ่แม่นนะ ทั้งกินทั้งห่อ บ่แม่น ไปนำแหละ บ่เป็นหยังหรอกครับ ได้จวดจ้านนั่น เอาไปนำเนี่ย จวดจ้านนั่นล่ะ นั่นล่ะ เอาเลย คิดเนี่ยไปเอาเลย บ่เป็นหยังหรอกครับ เนี่ยไปไทย ขอบคุณหลายๆ นะครับ ดีใจครับ โอกาสหน้ามาหลังก็มา ครับผม มาเยี่ยมมายามอีกเด้อครับ ถ้าว่าสิขี่แท็กซี่มาเลยพะนะ มักบรรยากาศ สิขี่แท็กซี่มาเลยพะนะ ใส่ GPS เลย เออ ครับผมครับ มื้อนี้ก็ต้องขอบคุณทางอีสานบ้านดงน้อยครับผมครับ เออ เดี๋ยวแป๊บนึง มีของฝากกัน น้อย อีหยังอีกว่าบัดนี้พ่อ ลึกลับเด้อันนี้ครับ ถ้าตีงบ่ได้ออกบ่ได้เด้ครับอันนี้ ห้วย เพิ่นสร้างเว้าเถิงเฮาบัดนี้ โอ้ย อีหยังล่ะพะแนก กุญแจมือบ่ แนวขังปลา แน่ กุญแจมือ นี่ครับ โอ้ ขอบคุณ ครับ ไปเก่งครับ นี่ครับ ขอบคุณที่พ่อหลายๆ ครับผมครับ อันนี้เป็นฝีมือ ของวัยรุ่นนี่แหละครับ ครับผมครับ เป็นภูมิปัญญาพร้อม ครับ พี่น้องครับผม อันนี้พ่อเฮ็ดขายพร้อมแม่นบ่ แม่นครับ โอ้ พี่น้องครับผม นี่ครับ ก็จะกี่บาทนะครับ ครับผม ถ้าใครอยากได้ก็สามารถติดต่อพ่อได้เนาะพ่อ แม่นครับผม โอ้ คักหลาย วันนี้พูดแล้วมันลองไปเลย แม่น สบายพ่อ ได้ของฝากเด้อครับผมครับ แต่ว่าคันไอ้ลุมนี่คือขึ้นยากเด้ติ ครับ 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 วันนี้ก็จะได้กลับแล้วนะครับผมครับ สำหรับก็ต้องขอขอบคุณสำหรับการติดตามทางช่องอีสานบ้านดงน้อยครับผมครับ ก็ต้องขอขอบคุณแฟนคลับนำผมครับที่เป็นกำลังใจนะครับ แล้วก็จังใดก็อย่าลืมฝากติดตามทางช่องวิถีอีสานนำแน่นะพ่อเนาะ ทั้งสองช่องแล้วครับ วัน นี้ลอยเลย ไม่ได้ขอฝากช่อง ครับผมครับ ขอบคุณหลายๆ นะพ่อเนาะ ครับผม ครับผมครับ ครับผม วันนี้ครับ ครับผม ครับ ขอบคุณครับ เดินทางปลอดภัยครับ ครับผม ขอบคุณครับ ครับ นี่แหละครับ เพิ่นก็สิเริ่มสิกลับแล้วครับบาดนี้ ช่วงนี้เป็นวิถีอีสานกำลังกลับแล้วครับ กินข้าวปลาหน้าน้ำแล้ว โอ้ ไปหาหนูก็บ่หมานครับมื้อนี้ โอเคครับ กาแฟอยากอายบ่เข้ามาเลย อ่ะต่อ พ่อ เอาเดินหน้าหน่อยนึง ฮะ ถอยโยกอยู่ โอ้ย สถานที่ยังแคบอยู่พี่น้องเอ้ย จักหน่อยก็สิค่อยตกแต่งไปเรื่อยๆ แล้วครับ โอเคครับ หน่อยหนึ่ง หน่อยหนึ่ง ว่าท่านได้ลึงเส้นทางบัดว่าแล้วเนาะ มันโยกหลายหม่องคือว่าแล้วครับ ไปครับเด้อพ่อ ครับ ครับผม สวัสดีครับ ครับ เดินทางปลอดภัยครับ ครับ โอเคครับ กลับแล้ว เต็นท์วิถีอีสานครับพี่น้อง